ওবা গারাঙ্গার পীরসাব হুজুর, তোঁয়ারে মাইনষে বড় হুজুর ডাহে দে নয় না? গোডা দুনিয়া তোঁয়ার ঠেঙ্গত ধরিয়েরে সালাম গইত্তো চায় দে নয় না? এত বড় মানুষ ইবা, দুনিয়ার মানুষ তোঁয়ারে দেইলে ডরায়। তুঁই রাইতর আঁধারত মিজে এইল্লা শীতে ভুতর টটটর টটটর হাঁফি হাঁফিয়েরে, ঠান্ডা ফানিত উজু বানাইয়েরে, এইল্লা থিয়াইয়েরে হাঁদদ্দে সইদাত যাই। তুঁই হারে ডরদ্দে এক্কানা গরি হঅ না, হঅ না। হদ্দে বাজি, আর কিয়ারে ডরাইদ্দে ন, কোরআন শরীফর ফাতায় ফাতায় জাহান্নামর অইন দেইক্যি দে, এই অইনত্তুন বাঁচিবার লাই বুলিয়েরে আল্লার দরবারত চোগর ফানি ফেলাইয়েরে অইন নিবাইবার চেষ্টা গরিদ্দে না। হদ্দে তোঁয়াত্তুন ডর কেলা? হদ্দে আল্লার কোরআনে যে জিনিস হইয়্যে, দুনিয়ার মিজে অইন নিবাইবার লাই বুলি ফানির দরকার। আল্লাহ তাআলার বান্দা ইবনে কাইয়িম রহমতুল্লাহ আলাইহি লেহেদ্দে, হদ্দে দুনিয়াত ফানি ছাড়া অইন ন নিফে, ইতাল্লাই বন্দার উচিত অইবো দে ফত্তিন অজু বানন, কুলির ফানি বেগ্গুন বাদ দি ফেলন, অজুর ফানি গইর্গে দন। হদ্দে কেন অইবো? হদ্দে অজুর ফানি বেগ্গিন আল্লায় জমা গরি রাখিবো। ইতাল্লাই যদি জাহান্নামর আগুনত স্পর্শ গরিবার চিন্তা অয় দে অয়, আল্লাহ তাআলা অজুর ফানি বেগ্গিন জাহান্নামর আগুন নিবাইবার লাই বুলি ইতার ফক্ষত্তুন ঢালি দিবো। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম শেষদি যাইয়েরে হদ্দে, ইন্নাকা আনতাল গফুরুর রহিম। এডে যাইয়েরে আল্লারে আবার গফুর হঅর মাফ গরইন্না, রহিম কিল্লা হওয়া ফরেদ্দে? হদ্দে আবু বকর সিদ্দিক, তুঁই ন বুঝো দে, আঁরে আল্লায় জানাই দিয়ে ইন হইবার লাই ইয়া রাসূলুল্লাহ হইয়্যুম। কিন্তু বুঝন ন আইয়ের দে, এক্কানা গরি হন না। হদ্দে গফুর মানি উদা মাফ গরি দন, গুনা মাফ গরি দন। হদ্দে বান্দা যেঁত্তে ওয়াজর মাহফিলর মিজে আইয়েরে আল্লার দ্বীনর হতা শুনে, যতক্ষণ ফইয্যন্ত ইতে এডে বইয়্যে, এতক্ষণ তার আমলনামাত সোয়াব লেহা যায়, আর গুনা যিন আছিল ইন বেগ্গিন মাফ গরা যায়। গুনা যেঁত্তে মাফ অই যাইবো, এডে আইয়নর ফরে ইতা হদ্দে জিন্দেগিত আমি তো আমার হায়াতরে বরবাদ দি ফেলাইলাম, আমি তো জিন্দেগিত গুনা ছাড়া কিছু ন গইল্লাম, আমলনামার ফাতা উল্টাইলে আল্লার এডে যাই চলিবো দে এইল্লা এক্কান হাম তো ন গরি। ইতা যেঁত্তে গুনা বেগ্গিন মাফ অই যাইবই, এরফরে ইতা যত বড় গুনার তৈলা লই আইছিল, মাফ অনর ফরে তৈলা ইবা ফত অই গিয়ে গই। ফেরেশতা অক্কলে হদ্দে, ইয়া আল্লাহ, ইতে এত্তর গাট্টি লই আইছিল দে, বেগ্গুন গুনার গাট্টি। ইতে এডে আইয়েরে হাঁদদ্দে, আফসোস গরেদ্দে, চিন্তা গরেদ্দে, গোডা জীবন শেষ গরি দিল দে ইয়ানল্লাই, এইল্লা গরি হাসরত গরেদ্দে, ইয়া আল্লাহ, ইতার গুনা তো বেগ্গুন মাফ অই গিয়ে গই। আল্লাহ হদ্দে, ইয়া মাফ অই গিয়ে গই। হদ্দে আল্লাহ, ইয়া কেন গইত্তাম? হদ্দে আঁর বান্দারে উইট্টে ন দিস। হদ্দে কিয়া? হদ্দে ইতে তো আঁর দরবারত আইবার সমত গুনার গাট্টি অইলে ইবা গাট্টি লই আইছিল। মাইনষে তো গুনার গাট্টি দে ন জানে, ইবা তো নাস্তার গাট্টি বুলি মনে গইজ্জে। আঁর এডে আইয়েরে বন্দা এইল্লা গাট্টি লই আইছিল, আঁর দরবারত্তুন কেনে গাট্টি ছাড়া বাইর অইবো? হদ্দে কেন গরিবা দে? হদ্দে ওয়া ইউবাদদিলুল্লাহু সাইয়্যাতিহিম হাসানাত ওয়া কানাল্লাহু গফুরার রাহিমা। আমি খোদায় তার এই আফসোসর হারনে, চোগর ফানির হারনে, গুনা যিন গরি গেল ইন উদা মাফ গইত্তাম দে ন, গুনা বেগ্গিনরে সোয়াব বদলাইয়েরে, সোয়াব বানাইয়েরে, আঁই তার আমলনামা পূর্ণ গরি দিম। সুবহানাল্লাহ। ইতাল্লাই গফুর, গফুর মানে মাফ গরইন্না, রহিম মানে গুনারে সোয়াব বানাইন্না। সুবহানাল্লাহ। তোঁয়ার ঘরর মিজে 2 লাখ টিঁয়ার মোবাইল আছে, কিন্তু উগ্গা কোরআন শরীফর তফসির আছে না? তোঁয়ার ঘরত একটা মোবাইল আছে, রসুল পাকর উগ্গা হাদিস আছে না? এই মোবাইল তো মরি গেলে মাইনষে লই ফেলিবো। কিন্তু হাদিস ইবা তো তোঁয়ার কবরত যাইয়েরে থিয়াই দিবো, ওই ফেরেশতা অক্কল লই যুদ্ধ গরিবো। আঁরার সমাজত বুড়া বুড়িত্তুন বুছার লইলে, অনর ফোয়া কেন গরে দে? হ, দোয়া গরিস, আল্লাহ দিলে হনো বতা হাম অইয়্যে, মোটামুটি চলে। আক্কু কেন গরি চলে দে? হদ্দে উগ্গুয়ারে এক্কান দোয়ান ধরাই দিই নি, আর উগ্গুয়ারে এক্কান চঁরি ধরাই দিই, 5 লাখ টিঁয়া ঘুষ দিয়েরে। কি ধরাই দিই দে? একজনরে চঁরি আর একজনরে দোয়ান। চঁরি উদ্দুর দোয়ান ইয়ান ফোয়ায় হ বছর ভোগ গরিবো? বেশিত্তুন বেশি ভোগ গইল্লে দোয়ানর মিজে ইতা 60-70 বছরর ফর আর দোয়ানত যাইত ফাইত্তো ন, মাথায় ন দিবো, বলে ন দিবো। চঁরি আঁট ডইল্লা অইলে, 8 বছর অইলে ফাঁসা বারে লাথি মারি কি গরি দিবো? বাইর গরি দিবো, তুঁই আর চঁরির যোগ্য নাই। তো 8 বছরর লাই যদি তুঁই ফোয়ার লাই টেনশন গরো দে অয়, ফোয়ারে চঁরি ধরাই দিবার লাই উদ্দেন, দোয়ান ধরাই দিবার লাই, ব্যবসা ধরাই দিবার লাই এত টেনশন গরো দে অয়, একটা টিঁয়া ঘুষ দেও দে অয়, জমিন বেচো দে অয়, লোন গরো দে অয়, সুদে হজ্জ লও দে অয়, 8 বছরর লাই, 70 বছরর লাই, 50 বছরর লাই, 40 বছরর লাই। মরণর ফরে কি এডে বছর আছে না, নাকি চলাত থাইবো দে? তে এই 70 বছরর লাই যদি তুঁই এদিক্কিন হষ্ট গরি ফোয়ারে চঁরিয়ত দে ব্যবসা ধরাই দেও দে অয়, মঅতর ফরে ফোয়ায় ভালা গরি চলিত ফারে ফান, নমাজ ধরাই দিলা না, মনত আছে না তোঁয়াত্তু ফোয়ারে? 1.5 সপ্তাহ আগে মানুষ উগ্গা অ্যারেস্ট অই গিয়ে, সুন সুন অ্যারেস্ট অইয়ে দে। হন্নুয়ায় লাগাই দিয়ে, ইতারে বাঁধি লই গিয়ে। আঁই চাইতাম গেলাম ইতারে জেলত, হদে আঁরে দোয়া গইজ্জন, আঁত্তুন হারাফ লানে, আঁই হদি কিয়া, কি অইয়ে দে? হদে আঁত্তুন বউত দিন লই লিভার ক্যান্সার। তই আমি তোঁয়ার ওষুধ টষুধ? হদে না, আঁই ওষুধ ন হাই। তুই কেন গরো দে? হদে আঁই জানি আর আঁর বউ জানে, আর কেউ ন জানে লিভার ক্যান্সার। আঁই হদি কিয়া? হদে ফোয়ালে জানিলি জবিন বেগ্গিন বেচি আঁর চিকিৎসা গরাইবো। আঁই মরণর ফরে ফোয়া চলিবো কেনে? ইতাল্লাই ফোয়ারে ন হই, আঁই মরি যাইগই, আঁর ফোন সুগত অক, ইতাল্লাই বুলি ন হই। ও আল্লাহ, আঁই থই গেলাম গই। ইতে মরি যাইবো গই সিদ্ধান্ত নিয়ে, কিন্তু ফোয়া হষ্ট ফাক, ইয়ে মানি ন ফারে। কেন মহব্বত? ফোয়া যেন চলিত ফারে ফান। আঁরার সমাজত বুড়া বুড়িত্তুন ফুছার লইলে, অনর ফোয়া কেন গরে দে? হ, দোয়া গরিস, আল্লাহ দিলে হনো বতা হাম অইয়ে, মোটামুটি চলে। আক্কু কেন গরি চলে দে? হদে উগ্গুয়ারে এক্কান দোয়ান ধরাই দিনি, আর উগ্গুয়ারে এক্কান চঁরি ধরাই দি, 5 লাখ টিঁয়া ঘুষ দিয়ে দে। কি ধরাই দিয়ে দে? একজনরে চঁরি আর একজনরে দোয়ান। চঁরি উদ্দু দোয়ান ইয়ান ফোয়ায় হ বছর ভোগ গরিবো? বেশিত্তুন বেশি ভোগ গইল্লে দোয়ানর মাঝে ইতা 60-70 বছরর ফর আর দোয়ানত যাইত ফাইত্তো ন, মাথায় ন দিবো, বলে ন দিবো। চঁরি আঁট ডইল্যা অইলে, 8 বছর অইলে ফাঁসা বারে লাথি মারি কি গরি দিবো? বাইর গরি দিবো, তুঁই আর চঁরির যোগ্য নাই। তো 8 বছরর লাই যদি তুঁই ফোয়ার লাই টেনশন গরো দে অয়, ফোয়ারে চঁরি ধরাই দিবার লাই উদ্দেন, দোয়ান ধরাই দিবার লাই, ব্যবসা ধরাই দিবার লাই এত টেনশন গরো দে অয়, একটা টিঁয়া ঘুষ দেও দে অয়, জবিন বেচো দে অয়, লোন গরো দে অয়, সুদে হজ্জ লও দে অয়, 8 বছরর লাই, 70 বছরর লাই, 50 বছরর লাই, 40 বছরর লাই। মরণর ফরে কি এডে বছর আছে না, নাকি চলাত থাইবো দে? তে এই 70 বছরর লাই যদি তুঁই এদিক্কিন হষ্ট গরি ফোয়ারে চঁরিয়ত দে ব্যবসা ধরাই দেও দে অয়, মঅতর ফরে ফোয়ায় ভালা গরি চলিত ফারে ফান, নমাজ ধরাই দিলা না, মনত আছে না তোঁয়াত্তু ফোয়ারে? তুঁই মরণর সমত ফোয়ারে চইরগা দেইলে গম লাই, হদে হুত তোরারে সুখী দেইলে গম লাই, ডাক্তর দেইলে গম লাই, ইঞ্জিনিয়ার দেইলে গম লাই, ব্যবসায়ী দেইলে গম লাই। কিন্তু তোঁয়ার ফোয়ার মরিবার সমত যে তুঁই নোয়াজি অয় না ন অয়, চাই যাইত্তিরগো না, নাকি চইরগা চাই গিয়ে? আজিয়া ফোয়ারে কে বাঁধি লই গেলে গই জবিন বেচিবা, সুদি টিঁয়া লইবা, পুলিশত্তুন চরাইবার লাই। হালিয়া মঅতর ফরে বেনোয়াজি ফোয়ারে টানিয়েরে ফেরেস্তা লই যাইবো, দিয়াত্তে কি চরাইবা আরো? অনে তো হতা ইন বেফোয়াইশ লার ফানলার ন যে। এক্কানা চিন্তা গরি না। এই ফোয়ায় নমাজ কেন ফরে? অ ফুত, তুই নমাজ কেন ফরস রে? দুনিয়াত অক্কলত্তুন মহব্বতর মানুষ অইলদে ফোয়ার লাই মা, মার লাই ফোয়া। ইয়াত্তুন বেশি মহব্বত আর কিয়ত্তে নাই। ইতাল্লাই মাইনষে হনিক্কা উজুর ঠাইলে ডাক দে, ও মারে গরি দে। এত মহব্বত। আল্লাহ তাআলার দুইয়ান নাম, এক্কান রহমান আর এক্কান রহিম। আর রহমানির রহিম। দুনুয়া শব্দ আইস্যে দে রেহেমত্তুন। ইতাল্লাই মা যিবার ফেডর মাঝে ফোয়ায় জরায়ু ইবারে রেহেম হয়। এই ফেডর ভিতরে ফোয়া ইবা জন্ম নিয়নর উয়াঁরে উয়াঁরে মায়ে যু ফোয়া ন দেহে, হ বছর বাঁচিবো ন জানে, জিয়াঁত অইবো না মরা অইবো ইয়ান ন জানে। কিন্তু ফোয়া ইবার লাই মহব্বত ফয়দা অইয়ে নাকি ন অয়? আইজো ন দেহে ফোয়ারে। চেয়ারা গইল্লে ইয়ানো ন জানে। 6 মাস ফরে যাইবো না হনে ইয়ানো ন জানে। কিন্তু এই ফোয়াল্লাই মায় ঘুম ন যার। অবুক আঁর ফোয়ায় উল্টা পাল্টা অইলে হষ্ট ফাইবো। আতিক্কে ফোয়ার নড়াচড়া বন্ধ অইয়্যে দে, জামাইরে হদ্দে, আঁর ফোয়া এক্কানা গরি ডাক্তর দেহা না। ইবা ন লড়ের কি আঁর ফোয়া? কেন মহব্বত, আইজো কিছু ন জানে। এডে ভুতুরে এইল্লা মহব্বত ফয়দা দিয়ে। কিয়া? আল্লাহ তাআলা হদ্দে আঁই রহিম, দিয়্যি দে ইবা রেহেম, ইতাল্লাই এডে ভুতুরে কি রহমত ফয়দা দিয়ে। তইলে ফোয়া আছিল দে এডে হডে ভুতুরে এব্বারে? ন মাতন কা ওয়া? এডে ভুতুরে। কিন্তু ফোয়া ইবা যেঁত্তে জন্ম নিয়ে আর ফেডর ভুতুরে আছে না, নাকি ফেডর বাইরে? বাইরে। তইলে আগে এব্বে লাগাইয়া আছিল, এক্কানা, ন মাতন কা? ফাঁক অইয়্যে, এক্কানা দূরে গিয়ে, এক্কানা দূরে গিয়ে। কিন্তু দূরে গিয়ে দে আঁসা, মায়ও ফোয়াত্তুয়া, ফোয়ায়ও মাত্তুয়া। মায় আতিক্কা হনো ইক্কা বাথরুমত গেইয়ে দে, ফোয়া যেঁত্তে মার উন্দে হাঁ হাঁ গরি হাঁদের, কি বেটা হাঁদর কা? হদ্দে আম্মু হডে গেইয়ে গই দে। মায়ও ঢুলনর মাঝে ফোয়া দিক্কন ঘুমাইলি। আতিক্কা মা উডি, কিরে আঁর ফোয়া তো এতক্ষণ ন থায়। কি হইতো ন ফারি, ন হাঁদের কা? দুঁরি যাইয়েরে চায়। এই ফোয়া মা ন দেহিলে ফঅল অই যায়গই, মায় ফোয়া ন দেহিলে ফঅল অই যায়গই। কিন্তু এই ফোয়া একদিন দেইবা দে উডানত 10-12 জনর লই ফোয়া খেলা হার, মায় ডাইক্কে, ইয়া ফুত হডে? হদ্দে আমি এখন আসবো না, আমি খেলতেছি। আগে মা দূরে গেলে ফঅল অই গিয়ে, এহন মাত্তুন ইতে আরো, ন মাতন কা, আরো দূরে গিয়ে, আরো দূরে গিয়ে। ও ফোয়াল, তোরাল্লাই হইদ্দে হতা। আর তো ইয়াত গিয়ে। বাংলাদেশত যেডে যায়, এডে বুড়া বুড়া মানুষ অলে হয় দে, ফোয়ালে ন হাঁদে হয় দে। তোর বাপ হাঁসি হাঁসি মসইদ যাইতে অইলে, তুই হাঁসি হাঁসি কে মসইদ যাইতে পারস? তোর তো কি? এহন আঁই ফোয়ারে নমাজ ফরিয়ে তো দিন অইলে। আর শিক্ষিত অই গেলে এব্বারে তো বরবাদ। তইলে এব্বারে ফেডর ভুতুর, ইয়া ফেডর বাদ দি, এক্কানা ডঁর অইয়্যে দে আরো বাদ দি। দূরে যার, দূরে যার, দূরে যার। ইস্কুলত উদ্দা মাদ্রাসাত ভর্তি অইয়্যে দে, ন মাতন কা? আরো দূরে। শহরত যাইয়েরে দারুল উলুম অথবা চিটাং কলেজত ভর্তি অইয়্যে দে, আরো দূরে। ঢাকা ইউনিভার্সিটিত ভর্তি অইয়্যে দে, আরো দূরে। চঁরি এক্কান ফাইয়্যে দে, আরো দূরে। বিয়া উগ্গা গরাই দিয়ন দে। আর হাছে না। যেঁত্তে বিদেশ যারগই ফোয়া, ওহরে বিমানবন্দরত বেড়া ধরি ধরি কি হাঁদা হাঁদে। একজনরে একজনে। কিন্তু হতদিন বাদে ফোন টোন দুয়া উগ্গা গরে, তারফর আর ফোন টোন নাই। কি হাঁদা হাঁদে প্রথম, ফরে দে একদিন উনে দে বাপ মরি গিয়ে, হদ্দে ওডা কেনগরি, হদ্দে যাইতে গুনে দূরত্তুন তোঁয়ারে হবর দি গেলাম না। আল্লায় হদ্দে দুনিয়াত মার ফেডত আছিলি, এর ফরত্তুন বাইর অইলে আরো দূরে যাবি, আরো দূরে যাবি, আরো দূরে যাবি, আরো দূরে যাবি, আরো দূরে যাবি। কিন্তু মানুষর এক্কান স্বভাব অইলদে অক্কল সমত আত্মীয় স্বজন মা বাফর হাঁছে থাইকতো চায়। শহরত চঁরি গরে ফোয়া, হইল্লা হষ্ট আইয়্যন জন। ইতে বিশিত বার আই যাইবি, কিরে ওডা, হদ্দে বাজি এলাকাল্লাই ফেট ফরে দে, দেশল্লাই ফেট ফরে দে, ফোয়াছা আছে, মাল্লাই ফেট ফরে দে। আঁর মাও চাইতাম যাই, আঁর বাফও চাইতাম যাই। শুক্কুরবার আইয়েরে ইমাম সাবরে টিঁয়া 1000 দিয়্যি, 500 দিয়্যি। হুজুর, কিল্লাই দদ্দে? হদ্দে আঁর মা বাফল্লাই এক্কা দোয়া গরি দু। মৌলভী সাব শিয়ান আর বরবদ্দা, যাইয়েরে হদ্দে, "রব্বিরহামহুমা কামা রাব্বায়ানি সগীরা।" আল্লাহ, আঁর মা বাফরে মাফ গরি দিয়ো, টিঁয়া দিয়্যি উঠিয়া মাফ চাদ্দে হাল্লাই। গেইয়্যে বাড়িত। তুই কেন চাইলে তোর মা বাফল্লাই মাফ? ওই গুরুত্ব হইলাম দে। ফোয়ারে ধরাই ন দে দে। এ মহব্বতর ফোয়ারে তুই দোজখত কেনে ফেলাই দিলে, আরেক্কান। ফোয়া এডে যাইয়েরে চলিবো কি দে আঁরে হঅ, এডে তো সব চলে বুলি হইলা, এডে তো ফোয়া বেনোয়াজি, এডে যাইয়েরে কেনগই থাইবো? কি মহব্বত গইল্লা? মইল্লে আরো দূরে যাইবি। ফইল্লার দিন যে হাঁদানি আইবো, এক সপ্তাহ ফরে ন মাতন কা? এই হাঁদানি আর আইস্তো ন। 1 বছর ফরে আর ন আইবো। 10 বছর, 5 বছর ফরে বাফর কবর হন্নে সন্দেহ লাইবো, ইবা ফানলার, ইবা ফানলার, ইবা ফানলার। ইমাম সাহেবে হদ্দে দুনিয়াত কবর আছে দে তিন্নুয়া, আর কুনু উগ্গুয়া নাই। হদ্দে হন্নুয়া? হদ্দে হযরত মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কবর, হযরত আবু বকর সিদ্দিকর কবর, হযরত ওমরর কবর। এই তিন কবর ছাড়া আর কুন বেগ্গুন সন্দেহ, ইবা না ইবা, ইবা না ইবা, ইবা না ইবা। ইন ইমাম শাফি রহমতুল্লাহ আলাইহি। আঁর ঘরর সামনে আঁর বাফরে কবর দি দি, 10 বছর ফরে যাইয়েরে সন্দেহ লাই, ইবা না ইবা। আঁর নাতি, ফোয়ায় ন চিনে, নাতি দাদার কবর ন চিনে, আঁই দাদার বাফর কবর ন চিনি। এই, অথচ ইতার ভিড়ত থাই না। দুনিয়া এনদে আঁর বাফর নাম আঁই জানি, দাদার নাম জানি। বেশি হাবিল অইলে দাদার বাফর নাম জানে। ইয়ার উমিকার নাম ন মাতন কা? ন জানে। অথচ ইতার ভিড়ে। একজন একজন ফরি। মইল্লে আরো দূরে যাইবো। চিনতো ন। হত মানুষ আছিল এডে। নাম গ্রাম নাই। একজনর নাম সিএস আছিল। আর কইবে হন, হদুড়ে সাহেব হন, কইতে আঁর দাদার জেডা উত্তর না। পিএস, বিএস, মিলে। আল্লাহ হদ্দে কবরত গেলে দূরে যাইবো দে ন, কিয়ামতর দিন আরো দূরে যাইবো। সুবহানাল্লাহ। يوم يفر المرء من أخيه وأبيه وأمه وصاحبته وبنيه لكل امرئ منهم يومئذ شأن يغنيه. অ বন্দা, তুই হাশরর ময়দানত মানুষ দেইখতে এডে ন চলিবো দে জিনিস বেগ্গিন লই গেইয়স, চলিবো দে সোয়াব এক্কানও লই ন যস। আমলনামা লই যে তুই দৌড়াদৌড়ি গরিবি, হায়রে, আঁর আমলনামাত তো হনো তৈলাত নিজে হনো ফইসা নাই, মানিব্যাগত তো টিঁয়া নাই, সোয়াব নাই, আঁই এডে চইল্লুম কেনে, ফুলসেরাত কেনে ফার অইয়ুম, ফঅল অই যাইবো ইসব। আল্লাহ হদ্দে, وما هم بسكارى। ফঅল অইবো দে ন, ফঅল ন লাইবো দে, আসল ফঅল ন। ফঅল অই যাইবো। হাক্কু কেনে দে চকুর আইল্লে কি, অমুক আঁর ফোয়া হসপিটাল দে, অসুখ দে, এক্কা দোয়া গরিস না, কিছু টিঁয়া থাইলে দেস না, ফঅল না নাকি? এনে ফঅল ন, ফঅল না নাকি? আল্লাহ হদ্দে ফঅল অইয়ে দে ন, ফঅল না অইবো দে। ইতে ফার অইন ন ফারতো, ফুলসেরাত ফার অইতে ফইসা লাগতো, সোয়াব লাগতো। ফুলসেরাতর তলদি জাহান্নাম। ফইসা যদি ন থায়, সোয়াব যদি ন থায়, এনে ডক্কর গরি ফরি যাইবো। মাঝি হালত ফেলাই দিবো তোরে। হাশরর ময়দানত মায়ে দেইবো, বাফে দেইবো, আত্মীয় দেইবো, ফোয়ায় দেইবো, জামাইয়ে দেইবো, বউয়ে দেইবো, কিন্তু কিয়ার হাঁছে কিয়াই ন আইবো, বেউন ধাই যাইবো। আরো দূরে, আরো দূরে, আরো দূরে ধাই যাইবো। يوم يفر المرء, ফেরার অইবো। ভাই ভাই চিনতো ন। আতিক্কে যাই মারে ফাইয়ে ধরি ফেলাই বেড়াইরে। মা হদ্দে, হন তুই? অ মা, আঁই তোঁয়ার ফোয়া বড় ন নে, বড় মিয়া ন না? তুঁই আঁরে ন নে 10 মাস 10 দিন ফেডত লইলা দে, এত বছর ধরি তুঁই আঁরে ডঁর গরি গেলা দে। অ মনত নাই নে, তুঁই আঁরে ফন্না ফরিবাল্লাই কেন গরি, আঁত্তুন অসুখ অইল দে কেন গরি গেলা দে, সারা রাইত চেতন থাকিলা দে, ঘুম ন গেলা দে, তুঁই মানো না? আঁই ফেশাব গইল্লে, ভিজা কেতান তোঁয়ার ফিডর তলে লইয়েরে গরম বানা আঁর তলে দিলা দে, তুঁই এই মানো না মা? মা এইল্লা হানিক্কন চাই থাইবো, চাই থাইয়েরে হদ্দে, কি ফোয়া হস, কি বড় মিয়া হস, কি সামিয়া হস, আঁর ফোয়া হস, ইন আঁই কিছু ঠার ন ফাই, আঁত্তে বিয়া অইয়ে দে হতো মনত নাই ওরা। কি মনত নাই? চিনতো ন তো, দূরে, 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 দূরে। তাই কেন গরি? মানুষর ভালোবাসা হার লয়? আঁর আফন ভাই ঢাহাত আয়, হতা নাই, বাত্তা নাই, দূরে। কিন্তু যে মাইনষর লয় আঁর লয় আসা যাওয়া আছে, ইতে আঁর দূরর আত্মীয় ন অইলে ইতার লয় কিতা? ন মাতন কা? সম্পর্ক থায়, ভালোবাসা থায়। বউত মানুষ আছে, বউ দুই খিলি বানাই দিয়ে, উগ্গা গালত দিয়ে, আর উগ্গা ভিতরে লইয়ে, ভিতরে লই মসজিদর দুয়ারত যাইয়েরে আর একজন দিয়ে, হদ্দে ফান হডে ফাইলা? হয় তোঁয়ার ভাবি দিয়ে দে, উগ্গা তোঁয়ার লাই আম্বিয়ার ভাব লই আইস্যি দে। একজন লই একজন কি দূরর মানুষ মহব্বত। মহব্বতর লাই বুলি আসা যাওয়া তা জরুরি। আসা যাওয়া ন তাইলে ন মাতন কা? মহব্বত ন তাইলে। ইতাল্লাই মুরব্বি অলে বড় সুন্দর হতা হয়, চিটাগাঙত উগ্গা বড় প্রবাদ আছে। হদ্দে গরু ছঅলর মহব্বত অইলদে লেহন ফুঁছনে, আর মাইনষর মহব্বত অইলদে আইয়ুন যনে। আইয়ুন যন ন তাইলে এডে মহব্বত নাই। নিজর বইনর এডে, নিজর ভাইয়র এডে আইয়ুন যন নাই, মহব্বত নাই। কিন্তু আঁর হডে নোয়াহাইল্যা মানুষ ঢঅ দি তাই দে, ইতার লই আইয়ুন যন আছে, মহব্বত আছে। আঁর ভাই তাই দে হডে দিনের সুর। মাঝে মাঝে আইলে ফোয়াইনরে আঁই ন চিনি। হারন এডে দেখিলাম ইয়া ডঁর অই গিয়ে। একজনত্তু ফুছাইল্লে দে, হদ্দে তুই তো ফোয়া হউয়া, হয় তিন্নুয়া, হদ্দে হতর অইয়ে, হদ্দে সেত্তি ইয়ে, উগ্গা এত্তর নি, আর উগ্গা এত্তর, আর উগ্গা এত্তর, হদ্দে গাছর অদ্দা না তোর বউ, এত্তর, এত্তর দিলে, এত্তর না। হদ্দে হইয়া না ভাই, হদ্দে ফোয়া হদ্দে তো মাইনষে এত্তর অইয়ে, এত্তর অইয়ে, এত্তর অইয়ে, তুই কি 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 হর দিয়া? গাছ হাইট্টে না? হদ্দে অই ও ভাই, আঁই তো চিন্তা গরির, আঁই হদ্দে কিয়া কি অইয়ে দে? হয় দুনিয়াত হায়ানর হাসলত হারাফ অইয়ে নি, আঁরও হাসলত ভালা ন। আঁই হদ্দে কি? হদ্দে আঁই ব্যাংকত চঅরি গরি দে বাজি, ফজরর মিজি যেঁত্তে বাইর অই, এই সমত ফোয়ারে ঘুমত দেহি, রাতিয়া যেঁত্তে যাই, এঁত্তে কি দেহি? ঘুমত দেহি। ইতাল্লাই গাছর অদ্দানান ছাড়া আইল্লে উগ্গা হনো সমত ন দেহি। মহব্বতর লাই শর্ত অইলদে আইয়া যা ফরিবো, কেন গরা ফরিবো? আল্লায় হদ্দে বন্দা, তোর লই আইয়া যা গইল্লে মহব্বত বাড়ে একজনর লই একজন। মাইনষর বাড়িত যজ্জন অয় না? আক্কু আছো না? এই ফলানা আইস্যে, এক কাপ চা দে তো, এক কাপ ফান দে তো। রং চা অইলে অইছে। আল্লায় হদ্দে মহব্বত বাড়ের দে আইয়ুন যনে, আইয়ুন যনে, আইয়ুন যনে। তো বন্দারে তুই হঅ চাই গোডা দুনিয়াত বেগ্গুনর মহব্বত এক ফাল্লাত দিলেও, আঁই তোরে যিন দি, ইনর মহব্বত, বান্দার মহব্বত, খোদার মহব্বত এক ফাল্লাত দিলে অইবো না, হঅ তুই। আঁই তোরে কেন মহব্বত গরি? মার ফেডত থাকতে তোর মায়ে তোরে চই দিত ন ফারে, তোর চেহারা কেন অইবো হইত ন ফারে, তোর আয়াত হন্ডইল্যা অইবো হইত ন ফারে, তোর রং হইল্যা অইবো হইত ন ফারে, কিন্তু আমি খোদায় হইত ফারি কি না নাকি ন ফারে? আঁর ভাই উগ্গা চাইদি, 5 দিন আগে ঘরত্তুন বাইরে যাই, হদ্দে হডে যদ্দে, হদ্দে ফলানার বিয়ে, হদ্দে 5 দিন আগে, হদ্দে তার মাইয়াফোয়ার বিয়ে, 1 সপ্তাহ আগে আইস্যি। মনে রাহাত দিয়া কি মহব্বত, ইতা 1 সপ্তাহ আগে আইস্যি, আঁই 5 দিন আগে অইলে যাই। আল্লায় হদ্দে তোর লই মহব্বত বেগ্গুনর লই আছে, তুই হঅ চাই আঁই তোরে যিন দি, ইন আর কেউ দি না। তোরে মহব্বত গরিবাল্লাই চেহারা দি, চেহারা ইন তোর বাফে দি নাকি মায়ে দি নাকি আমি দি? তুই ঘুম গেইয়্যস বন্দা, তোরত্তুন এক্কানা চিন্তা আছে না, তুই হঅস না? ঘুম যাইবার সময় নাহর ফলও খোলা, গালর ফলও খোলা। দুনিয়ার ফোক জোক বেগ্গুন বাইরে গিয়ে গই। বান্দারে, তুই এক্কানা চিন্তা গইজ্জস নি হনদিন? দুনিয়ার মাঝে ঘুম গেলে নাহর ফলও বন্ধ নয়, গালর ফলও বন্ধ নয়, কিন্তু চোখ ন মাতন কা। যদি চোখ ইউন একজনর একজনত্তু বাঁধি দিয়া ফইত্তো, জামাই বউ ফত্তিন হইজ্জা গরা ফইত্তো। হ্যাঁ, তোঁয়ার তো ফত্তিন আঁই বাঁধি দিয়ুম না, আঁই ঘুম গেলে হনে বাঁধি দিবো? আল্লাহ হদে বন্দা, আঁই ইয়ান ন গরি, তুই শোনর উয়ার উয়ারে বাঁধি দেওনর দায়িত্ব কিয়ারে ন দি, আঁই খোদা নিজে লই লই, যাতে তুই ঘুম যনর উয়ার উয়ারে চোখ ইউন এনে এনে বাঁধি দি, আঁই খোদা নিজর কুদরতি আতে। হদে আল্লাহ কিল্লাই দিয়ো দে, হদে নাকর ফলত নিজে যদি ফোক গলে দে অয়, হনো মতে বাঁচিত ফারিবি, গালর ফলত গেলে মইস্যে মইস্যে বাইর গরিত ফারিবি, কিন্তু ইবা নরম জাগাত নিজে যদি চোখত ফরে দে অয়, দুনিয়া আর ন দেবি, তুই আঁধা অই যাবি গই। ইতাল্লাই তোরে চই দিবার লাই বুলি রে, আমি খোদা ফাতা বাঁধিবার দায়িত্ব আঁই নিজর আতে লই। তোর মা ঘুম গেইয়ে, তোরে ফেলাইয়ে রে, দুধর ফোয়া ফেলাই। তোর বাফ ঘুম গেইয়্যে, তোর আত্মীয় স্বজন ঘুম গেইয়্যে, বেগ্গুন ঘুম গেইয়্যে। কিন্তু তোরে ডঁর গরিবার লাই, তোরে বাঁচাইবার লাই, তোরে সমস্ত বিফদত্তুন রক্ষা গরিবার লাই আঁই হোদা জিন্দেগিত এক ফোডা ঘুম ন যাই। ও তো ঘুম ন যায় দে ন, হনদিন ন জুরিও, لا تأخذه سنة ولا نوم। ও তো তোর লাই। বন্দারে ফারা দিবার লাই। আঁত্তু মহব্বত আলা তো হন আছে? তুই হারে মহব্বত গরিস দে? মোবাইল। মোবাইলর ছবি। তোর চুল হাডন অইলে অতল্লে কি অইয়ে? আঁরার লোহাগড়ার ফীর সাব উগ্গা হয় দে, হদ্দে বাজি আঁরার ফোয়াছার চুল ফইয্যন্ত বরবাদ গিয়ে, আঁতে কেন অইয়ে দে? হয় শীতকাল হাজুরগা চোলাই ফান, ইন্দে ডাগ্গুয়া হট্টা, ইন্দে কিছু নাই। তুই হাত্তু শিখিলে হ? হদ্দে ক্রিকেট খেলা হাই দে ইতারাত্তুন, বল খেলা হাই দে ইতারাত্তুন। ইতা তোরে হাশরর ময়দানত চিনিবো নাকি নবীয়ে চিনিবো হ? তুই নবীর চুল হাডানি তুই ন ললি, ইতার চুল হাডানি কিল্লাই ললি? আল্লাহ হদ্দে মহব্বতর লাই বুলি আসা যাওয়া তা বুলি, আসা যাওয়া যার লয় বেশি, তার লয় মহব্বত অত বেশি। তুই মাইনষর ঘরত যস মহব্বত বাড়াইবার লাই, ইতা তোর ঘরত আইয়্যে। কিন্তু বান্দা, আঁত্তু মহব্বত বেশি গরি দে, তোরে হায়াত দি, মউত দি, চোখ দি, তোরে গোডা দুনিয়াত দরহাস্ত ছাড়া দুনিয়াত ফাটাই, দুনিয়াত বড় গরি, ইন্ডাস্ট্রির মালিক গরি, ফ্ল্যাটর মালিক গরি, শিক্ষার মালিক গরি, সম্মানর মালিক গরি, তোরে জবিনর মালিক গরি, তোরে বাড়ির মালিক, গাড়ির মালিক গরি, এত কিছু গরনর ফরে বেগ্গিন তুই হনদিন দোয়া ন গরস, ইন বেগ্গিন তোরে এনে গরি দি দি। বন্দারে, তুই বেউনর বাড়িত যাইত ফারস, আঁই তোর বাড়ির সামনে মসইদ নামক আঁর বাড়ি গরি রাইক্কি দে, আঁই এডে থাই দে, তুই আঁর বাড়িত ন যস কে, মসইদ কে ন যস? আঁর বাড়িত গেলে না আল্লাহ মহব্বত অইতো। তোর বাড়িত তুই থাকস, আঁর ঘরত আঁই থাই। ইতার লাই আল মসজিদু বাইতুল্লাহ, মসজিদ হার ঘর? তো তুই আঁর ঘরত ন যস কা? তোরে চেয়ারম্যানে ডাইলে ওয়াজত ন থাবি। এন উডি যারগই, হডে যর দে? হদ্দে ওয়াজত ন, চেয়ারম্যানে ডাইক্কে দে বলে। এমপি ডাইলে রুমাল আইন্যে দে, ইয়ানর হতা লন মনত ন থাই। দুর দিছে। আর থানার ফুলিশে ডাইলে তো লুঙ্গি খোলা আছে না, না, ইয়ান হই ন ফারিবো, মারিবো। আল্লাহ হদ্দে দুনিয়াত বেকর ডাকত তুই গেলি। হাইয়া আলাস সালাহ হই ফত্তিন আঁই ডাক দিদ্দি। তুই হনদিন কেন আঁর ঘরত ন গেলি হ? ফত্তিন তো তোরে ডাক্কি আঁই। আইয়ো না, আইয়ো না, আইয়ো না, আইয়ো না। তোরে তো আঁই ফত্তিন ডাইলাম দে হাইয়া আলাস সালাহ, রহমত এডে বাই যাদ্দে। দুনিয়ার বেক রহমত, দয়া, মুহাব্বত বেগ্গিন এডে বাই যাদ্দে, বন্দা আইছো না। হাইয়া আলাল ফালাহ, তোর তো হদিক্কিন লাগে, দুনিয়া আখেরাতর কল্যাণ, বেগ্গিন এত্তুন লছো না। আঁই তো তোরে ইয়ান হইলাম, তুই এডে ন আইয়স কে, তুই তে ফিছদি, তে ফিছদি কিল্লাই ঘুরি গেছে? তোর লয় তুই বেউন ধাই যাইবি গই, তুই মা বাফরত্তুন আলগ অই যাইবি গই, ভাইয়ত্তুন আলগ অই যাইবি গই, বন্ধুত্তুন আলগ অই যাইবি গই। তুই বিদেশত গেলে মা বাফর চেয়ারা আর মনত ন থাইবো, কিন্তু গোডা দুনিয়াত তুই যেডে যাবি যা, এডে নিজে তোর মা নাই, তোর বাফ নাই, তোর আত্মীয় নাই, তোর স্বজন নাই, কিন্তু আমি হোদা পৃথিবীর যে হনো জাগাত আছে কিনা নাই হ। বন্ধু কি তোর মা বাফ, তোর বউ, তোর আত্মীয় স্বজন, তোর ভাই বেরাদর, তোর ফোয়া, নাকি তোর হোদা? আল্লাহ হদ্দে এক্কা চিন্তা গর। আঁত্তু মহব্বত আলা হন তোর লাই? আমেরিকা গেলে তোরে কেউ চাইতো ন, কেউ চিনতো ন, কিন্তু আঁই চিন্নুম না নাকি ন চিন্নুম? ইংল্যান্ড গেলে এডে আঁই থাইক্কুম, তোর মা ন থাইবো, তোর বাফ ন থাইবো। দুবাই গেলে এডে আঁই থাইক্কুম। ইতার লাই গোডা দুনিয়ার মিজি বেউনর ঘর নাই, গোডা দুনিয়ার মিজি আমার ঘর আছে, মসজিদ আছে। গোডা দুনিয়া যেডে যাবি, ইতার লাই গোডা দুনিয়ার ঘর এক্কানত ন গেলে হনো অসুবিধা নাই, কিন্তু আঁর ঘরত ন গেলে তোর লয় আঁর লয় মহব্বত ফয়দা ন অইবো। আর আঁর লয় যদি মহব্বত ফয়দা ন অয় দে অয়, তইলে হাশরর ময়দানত, কবরত, ফুলসেরাতত তোরে আঁই রক্ষা গরিবার হনো উফায় নাই। হারন তোর লয় আঁর লয় চেনা ফরিচয় নাই দে, তুই আঁর লয় হনোদিন ন যস, আঁর লয় হনোদিন বন্ধুত্ব ন গরস। ফোয়ায় মাদ্রাসাত ফরে, ইস্কুলত ফরে, ছুটি অন্নি চাইতে আয়। মাদ্রাসাত ফরে দে ইন বিশিত বেড়াইন্নি চাইতে আয়। ফইল্যা ভর্তি গরাইয়ে দে ইতে গজা হাইন্তো দে। ইয়া বিশিত বেড়াইলে এনে গট্টা আট্টি মারি, হডে যদ্দে, হদ্দে আম্মার এডে যাইদ্দে, বাড়িত যাইদ্দে। ইতাল্লাই আল্লায় হদ্দে, হবরদার, হবরদার, বেগ্গুনরে তুই ফোঁয়র গইত্ত ফারিবি, বেগ্গুনত্তুন আলোক অইত ফারিবি, আঁত্তুন আলোক ন অইস। আঁর লয় সম্পর্ক হারাম ন গরিস। আঁর বাড়িত আসা যাওয়া বন্ধ ন গরিস। قال رسول الله صلى الله عليه وسلم لمعاذ بن جبل رضي الله تعالى عنه: يا معاذ، لا تتركن صلاة مكتوبة متعمدا، فإنه من ترك صلاة مكتوبة متعمدا فقد برئت منه ذمة الله. অ মুআজ, হবরদার। এক অক্ত নমাজও হাজা ন গরিবি, এক অক্ত আঁর ঘরত ন আইয়েরে ন থাকিবি, সব সময় আবি। 1 সেকেন্ডর লাইও, এক অক্ত। ইয়ান ন ফাইলে ইয়ান, আঁর ঘর বেগ্গুন বাঁধি রাখি, বেগ্গুন আঁই আছি। যাবি। এক অক্ত নমাজও বাদ ন দিবি। ইয়া রাসূলুল্লাহ, বাদ দিলে কেন অইবো? বাদ দিলে আঁর লয় তোর লয় সম্পর্ক নষ্ট অই যাইবো। আল্লাহ, আল্লাহ, আল্লাহ। দুনিয়ার বেউনর লয় সম্পর্ক নষ্ট গরি তুঁই বাঁচিত ফারিবা, আল্লাহর লয় সম্পর্ক নষ্ট গরি তুঁই হারি ন ফারিবা। হাইয়া আলাস সালার মতো শব্দ তুঁই ন বুঝর দে না, যর দে না। তুঁই ঘুমত কেনে থাকো? আল্লাহ ডাকদ্দে। হত বড় শক্তি, হত বড় মহব্বত। হযরত লোকমান আলাইহিস সালাম ইতাল্লাই ফইল্যা সাআতত ফোয়ারে হদ্দে, يا بني أقم الصلاة। অ ফুত, পৃথিবীর যেডে যাবি যা, হোদার লয় সম্পর্ক ঠিক রাখবি। হারন আঁই থাইকতাম ন, আঁই দেইখতাম ন, কিন্তু তুই যেডে যাবি যা, হোদার লয় সম্পর্ক ঠিক থাইলে হোদায় দেইবো, হোদায় তোরে রাইবো। তা আসল বন্ধু বাদ দিয়েরে তুঁই নহল বন্ধুর লয় কিল্লাই বন্ধুত্ব ফাটাইয়ো দে? আঁরাত্তুন বেজার লানে হনো হতা আছে? আল্লাহ, আল্লাহ, আল্লাহ। আঁর জিন্দেগির প্রতি মুহূর্তে চিন্তা আছে না, নাকি শুধু দুনিয়ার চিন্তা? আঁই হবরত গেলে তো আর আইস্তাম না। আঁর নাম্মান তো দুনিয়াত মাইনষে জাইনতো ন আর, বেগ্গিন ফরি যাইবো। যে মণিপুরত্তুন আইস্যিলাম, এই মণিপুর আঁরে ফরীক্ষার লাই এডে দিয়িল, এই মণিপুর রাইজ্যত যাইয়ুম দে, আঁত্তু টিঁয়া সলফান গরি লই যা ফরিবো। আছে নি অনর সম্পদ? আঁর আমলনামার মাঝে হনো ডইল্যা সোয়াব জমা আছে নি, যিন আল্লাহর দরবারত চলিবো? আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু রসুল পাকত্তুন জিজ্ঞাসা গরের, হে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁর গুনাহ কেনে মাফ অইবো? আবু বকরত্তু গুনাহ নাই, কিন্তু রসুলত্তু ফুছার লদ্দে কি, গুনাহ কেনে মাফ অইবো? গারেঙ্গের বড় হুজুরত্তুন সোয়াব বেশ না আঁত্তু সোয়াব বেশ, হঅ চাই? ন মাতন কা বা? বড় হুজুরত্তুন। কিন্তু আঁত্তু এদিক্কিন গুনাহ থাকনর ফরও আঁই নোয়াজ আদায় ন গরি। গারেঙ্গের বড় হুজুরত্তুন এদিক্কিন সোয়াব থাকনর ফরও ফোঁইত্তে উডি যাইবো। الذين يبيتون لربهم سجدا وقياما والذين يقولون ربنا اصرف عنا عذاب جهنم إن عذابها كان غراما إنها ساءت مستقرا ومقاما. ও বা গারেঙ্গের পীরসাব হুজুর, তোঁয়ারে মাইনষে বড় হুজুর ডাহে দে নয় না? গোডা দুনিয়া তোঁয়ার ঠেঙ্গত ধরিয়েরে সালাম গইত্তো চায় দে নয় না? এত বড় মানুষ ইবা, দুনিয়ার মানুষ তোঁয়ারে দেইলে ডরায়। তুঁই রাইতর আঁধারর মাঝে এইল্যা শীতে ভুতর টটটর টটটর হাঁফি হাঁফিয়েরে ঠান্ডা ফানিত উজু বানাইয়েরে, এইল্লে থিয়াইয়েরে হাঁদদ্দে সইদাত যাই, তুঁই হারে ডরদ্দে এক্কানা গরি হঅ না। হদ্দে বাজি, আর কিয়ারে ডরাইদ্দে ন, কোরআন শরীফর ফাতায় ফাতায় জাহান্নামর অইন দেইক্কে দে, এই অইনত্তুন বাঁচিবার লাই বুলিয়েরে আল্লার দরবারত চোগর ফানি ফেলাইয়েরে অইন নিবাইবার চেষ্টা গরিদ্দে না। হদ্দে তোঁয়াত্তুন ডর কেলা? হদ্দে আল্লার কোরআনে যে জিনিস হইয়ে, দুনিয়ার মিজে অইন নিবাইবার লাই বুলি ফানির দরকার। আল্লাহ তাআলার বান্দা ইবনে কাইয়িম রহমতুল্লাহ আলাইহি লেহেদ্দে, হদ্দে দুনিয়াত ফানি ছাড়া অইন ন নিভে, ইতাল্লাই বন্দার উচিত অইবো দে ফত্তিন অজু বানন, কুলির ফানি বেগ্গুন বাদ দি ফেলন, অজুর ফানি গইর্গে দন। হদ্দে কেন অইবো? হদ্দে অজুর ফানি বেগ্গিন আল্লায় জমা গরি রাহিবো। ইতাল্লাই যদি জাহান্নামর আগুন স্পর্শ গরিবার চিন্তা অয় দে অয়, আল্লাহ তাআলা অজুর ফানি বেগ্গিন জাহান্নামর আগুন নিবাইবার লাই বুলি ইতার ফক্ষত্তুন ঢালি দিবো। তুঁই হনদিন অজু বানাইয়ো না। আঁই একজনরে হইদ্দে নমাজ তো ফরজ না, হদ্দে সইদা ছাড়া ইবা ফরি দিবো। ও মারে, কি সইদা ছাড়া ফরজ যখন ন অইবে, হদ্দে জানাজার নমাজ। যিবা হঅরর বাজও ন ভাঙে, আঁডু বেহা ন অয়। ইবা মারি দি। আর তুই জানাজাত যদি আতিক্কা যাই ন ফারস, হদ্দে ফতে এব্বা বান ন দি, কারণ গরু গোস্ত তো নলা আছে দে। মুসলমান। হবর দিবার আগে তো ফুসা লাগে চাইর দিন। ইঞ্জিনিয়ার। আঁরে হদ্দে ভাই, দেশর মানুষর অবস্থা দেখন নি। আঁর বাপ্পা আইজো দফন ন গরি। আঁর হবরত নাম্মি। আঁরে হানা হানা যাই হদ্দে ফতিয়ার হতা হত্তু হই দে। হদ্দে বাজি, আঁর বাপ্পা দফন গইত্তো দে, তোরা লেখা গর। হদ্দে মানুষ গুন যাইবি তো। ইতারে গোস্ত হাবাইবার লাই বলে, আঁর বাফরে হবর ন দি। মওত যেডে যাইবো যক গই, গোস্ত তো নলা ঠিকঠাক। জীবন কেন নিষ্ঠুর, কেন নিষ্ঠুর। পয়গম্বরত্তুন এক্কান গুনাহ নাই, পয়গম্বরে হাঁদদ্দে। আবু বকর সিদ্দিকরে ফুসার লর, ইয়া রাসূলুল্লাহ, অনত্তু তো গুনাহ নাই, আঁত্তু তো গুনাহ আছে, আঁই কেন গইজ্জি? আঁর গুনাহ কেন মাফ অইবো? মুসলিম শরীফর হাদিস, তৃতীয় খণ্ড। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আবু বকর সিদ্দিকরে ডাই হঅর, আবু বকর, নমাজ যেঁত্তে শেষ গরিবার অক্ত অইবো, নমাজর শেষদি যাইয়েরে হবি, اللهم إني ظلمت نفسي ظلما كثيرا وإنه لا يغفر الذنوب إلا أنت فاغفر لي مغفرة من عندك وارحمني إنك أنت الغفور الرحيم. আবু বকর সিদ্দিকে হদ্দে, ইয়া রাসূলুল্লাহ, আঁত্তু বেশি সুন্দর লারিব, আঁই ফইজ্জুম। হদ্দে এক্কানা বুঝন ন আইয়ের দে হন, ইয়া রাসূলুল্লাহ, প্রশ্ন গইত্তে। হদ্দে কি? হদ্দে অনে হইলান দে, وإنه لا يغفر الذنوب إلا أنت فاغفر لي مغفرة। হদ্দে فاغفر لي হইলে তো গুনাহ মাফ অই যায়গই, مغفرة হওয়া ফরেদ্দে কিল্লাই? হদ্দে আঁই যেইল্লা হই এইল্লা হইস। হদ্দে ইয়া রাসূলুল্লাহ, আগে হই দে ন, অনে যেইল্লা হইন এইল্লা হইয়ুম। কিন্তু আরবি ভাষার কায়দার মাঝে فاغفر لي হইলে গুনাহ মাফ অই যায়গই। আঁরে মাফ গরি দঅ, مغفرة কিল্লাই হওয়া ফরেদ্দে? হদ্দে আবু বকর, মাইনষে গুনাহ গইল্লে দিলর মাঝে দাগ লাগি যায়গই। ইতাল্লাই আল্লারে হবি দে, আল্লাহ গুনাহ মাফ গরি দঅ। গুনাহ মাফ অইলে দাগ ইয়ান থাই যাইবই। مغفرة মানে দাগদ্দে তুলি দঅ। সুবহানাল্লাহ, এক্কানা দাগ ন থাকে। তুঁই নমাজ বুঝো না? তুঁই ঘুমত থাইত ফারিবা না? আবু বকর সিদ্দিক ঘুমত থাইত ন ফারে। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, শেষদি যাইয়েরে হদ্দে, إنك أنت الغفور الرحيم। এডে যাইয়েরে আল্লারে আবার গফুর হঅর, মাফ গরইন্না, রহিম কিল্লাই হওয়া ফরেদ্দে? হদ্দে আবু বকর সিদ্দিক, তুঁই ন বুঝো দে, আঁরে আল্লায় জানাই দিয়ে ইন হইবাল্লাই, ইয়া রাসূলুল্লাহ, হইয়ুম। কিন্তু বুঝন ন আইয়ের দে এক্কানা গরি হন না। হদ্দে গফুর মানি উদা মাফ গরি দন, গুনাহ মাফ গরি দন। হদ্দে বান্দা যেঁত্তে ওয়াজর মাহফিলর মাঝে আইয়েরে আল্লার দ্বীনর হতা শুনে, যতক্ষণ ফর্যন্ত ইতে এডে বইয়ে, এতক্ষণ তার আমলনামাত সওয়াব লেহা যায়, আর গুনাহ যিন আছিল, ইন বেগ্গিন মাফ গরা যায়। গুনা যেত্তে মাফ অই যাইবো, এডে আইয়ানর ফরে ইতা হয় দে জিন্দেগিত আমি তো আমার হায়াতরে বরবাদ দি ফেলাইলাম, আমি তো জিন্দেগিত গুনা ছাড়া কিছু ন গইল্লাম, আমলনামার ফাতা উল্টাইলে আল্লার এডে যাই চলিবো দে এইল্লা এক্কান হামও তো ন গরি। ইতা যেত্তে গুনা বেক্কিন মাফ অই যাইগই, এরফরে ইতা যত বড় গুনার থইলা লই আইছিল, মাফ অনর ফরে থইলা ইবা ফত অই গিয়ে গই। ফেরেস্তা অক্কলে হয় দে, ইয়া আল্লাহ, ইতে এত্তর গাট্টি লই আইছিল দে, বেগ্গুন গুনার গাট্টি। ইতে এডে আইয়েরে হাঁদর দে, আফসোস গরের দে, চিন্তা গরের দে, গোডা জীবন শেষ গরি দিল দে ইয়ানল্লাই, এইল্লা গরি হাসরত গরের দে, ইয়া আল্লাহ, ইতার গুনা তো বেগ্গুন মাফ অই গিয়ে গই। আল্লাহ হয় দে, ইয়া মাফ অই গিয়ে গই। হয় দে আল্লাহ, ইয়া কেন গইত্তাম? হয় দে আঁর বান্দারে উইট্টো ন দিস। হয় দে কিয়া? হয় দে ইতে তো আঁর দরবারত আইবার সমত গুনার গাট্টি অইলে ইবা গাট্টি লই আইছিল। মাইনষে তো গুনার গাট্টি দে ন জানে, ইবা তো নাস্তার গাট্টি বুলি মনে গইজ্জে। আঁর এডে আইয়েরে বন্দা এইল্লা গাট্টি লই আইছিল, আঁর দরবারত্তুন কেনে গাট্টি ছাড়া বাইর অইবো? হয় তো কেন গরিবা দে? হয় দে ويبدل الله سيئاتهم حسنات وكان الله غفورا رحيما। আমি খোদায় তার এই আফসোসর হারনে, চকুর ফানির হারনে, গুনা যিন গরি গেলে ইন তো মাফ গইত্তাম দে ন, গুনা বেগ্গিনরে সোয়াব বদলাইয়েরে, সোয়াব বানাইয়েরে, আঁই তার আমলনামা পূর্ণ গরি দিম। সুবহানাল্লাহ। ইতাল্লাই গফুর, গফুর মানে মাফ গরইন্না, রহিম মানে গুনারে সোয়াব বানাইন্না। সুবহানাল্লাহ। এন দয়াময় মেহেরবানরে তুঁই আরাই ফেলাইয়ো দে। তোঁয়ারে দুনিয়াত ফারা দিবো হনে? তুঁই মা বাফর দেহা ফাইবা কেনে? হাশরর ময়দানত তোঁয়ার তো মা বাফ ন লাইবো না? তুঁই মার লাই দুঁরর দে না, বাফর লাই দুঁরর দে না, ফোয়ার লাই দুঁরর দে না, বউর লাই দুঁরর দে না। ফোয়ার হাঁদানি, বাফর হাঁদানি বৃথা যাইবো না হাশরর ময়দানত? উগ্গা বাফে জানে দে নয় না? উগ্গা ফোয়া মরি গেলে আল্লায় ফানা দেউক বেগ্গুনরে, হেফাজত গরন। কেন অবস্থা? গোডা দুনিয়াত বইতে অক্কলত্তুন বড় ভারি জিনিস অইলদে বাফর হাঁদত ফোয়ার লাশ। ফোয়া ইবা হাশরর ময়দানত তোঁয়াত্তু চাইতে মন ন হইবো না? ইবার উঁয়ারে থাইকতে মন ন হইবো না? তোঁয়ার বউ হড়ে চাইতে মন ন হইবো না? তোঁয়ার বাফ হড়ে ন লাইবো না? তো গোডা দুনিয়াত তো তুঁই হাশরর ময়দানত আদম আলাইহিস সালাম অইতে শুরু গরিয়েরে কিয়ামত ফইয্যন্ত যত মানুষ বেগ্গুন এডে আইবো, তুঁই হারে তুয়াই ফাইবা? আঁই হারে তুয়াই ফাইয়ুম? এডে তুয়াই ফঅনর হনো হারন নাই। আল্লায় দেহা গরাই দিলে তুয়াই ফাইবো দে। আল্লাহ, আল্লাহ, আল্লাহ। আল্লাহ তো দেহা গরাই দেয়। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লার দেহা কেনগরি গরাইবো? হদ্দে এত্তুন যুদি নিত্তারস টিঁয়া ফইসা, সোয়াব, তইলে দেহা ফাইবো। কেন গইল্লে দেহা ফাইবো দে? আল্লাহ তাআলা কোরআন শরীফত ফরমান, সুবহানাল্লাহ। সালাতুন ইয়া রাসূলাল্লাহ। মোহাব্বত মোহাম্মদ যা খলিফা চারে আকবর, আবু বকর, ওমর, উসমান ওয়া হায়দার, সালাতুন ইয়া। হ্যাঁ, বাফ ফোয়া ফরেজগার মানুষ, নোয়াজি। কিন্তু ফোয়ারে কি বানাই ন ফারে? নোয়াজি বানাই ন ফারে। ও, হদ্দুর দূরে যাইবো। জান্নাতর মাঝে হনো আফসোস থাইকতো ন, উদা আফসোস থাইবো দে, আঁই আঁর ফোয়া মানুষ কে গরি আইন ন ফাইল্লাম, নোয়াজ কে ধরাই দি আইন ন ফাইল্লাম, আরো এক্কানা আমল কে গরি ন ফাইল্লাম, আর এক্কানা উড়ি উড়ি দিতাম। আজিয়ার ফোয়া এদিন ইন্টারমিডিয়েট রেজাল্ট অইয়ে দে। ফোয়া উগ্গা ফাইয়ে দে হুজুর, 4.91। ও আল্লাহ, 1 নম্বর দিলে এ প্লাস অই যাইতো। উদে হ নম্বর? আর পরীক্ষক ইবা কি আল্লাহ জানে ভাই, 1 নম্বর কেনে ন দিল? মনে হদ্দে যেন ফকেটর ফুইসা দিলে হমি যাইবো। কি আফসোস ফোয়া ইবাত্তুন, কি হাঁদানি। হাশরর ময়দানত এইল্লা হাঁদিবো, জান্নাতত এইল্লা হাঁদিবো। জানা তো হাঁদানি নেই, কিন্তু হাঁদানি এডে আইবো। কিয়া? আরেক্কানা যদি গইত্তে ফাইত্তাম, দুই রাহাত নমাজ যদি বাড়াই ফরিত্তে ফাইত্তাম, আল্লার জমিনত আল্লার দিন যদি চাইত্তে ফাইত্তাম, ইমানদারর লগে আঁরা থাইত্তে ফাইত্তাম, বুজুর্গ মানুষর লগে হতা উইনতাম, তইলে আজি আঁর এই অবস্থা ন অইতো। তইলে নম্বর আরেগ্গুয়া বাড়াই ফেলি, আরেক্কানা উইট্টাম। বুঝি আইস্যে না? কেন অইতে? আঁর টাইম তো শেষ। এহন আঁর বাফ গেইয়ে গই দে, ইবা বুজুর্গ মানুষ আছিল, বউত উঅরে। আঁর তো ইমান নাই, আঁই মলই গাইল দি দি। আঁর বাফ মলই ধরি ধরি হাবাইতো, আঁই জিন্দেগি ভর কি দেই দি? মলইরে গাইল দি। হত মানুষ আফসোস গরে, আঁর ফোয়ারে এক্কা দোয়া গরি দন। আঁর তোঁয়ার ফোয়া তো বেশ সুন্দর ফোয়া, কি অইয়ে দে? হদ্দে হুজুর, এডে মেট্রিক ইন্টারমিডিয়েট ফইয্যন্ত আঁর ফোয়া নোয়াজি আছিল, ঢাহা ইউনিভার্সিটিত গেইয়ে দে, এহন নোয়াজি নাই দে ন, নোয়াজ ফরে দে ইতারারে গাইল দে দে। আল্লাহ, আল্লাহ, আল্লাহ। শেষ অই গিয়ে দে। তো আল্লাহ হদ্দে ইতাল্লাই বেশি কিছু গরি ন ফাইল্লেও, তুই যে জমিনত থাকস, যে খোদায় তোরে এইল্লা ফারা দিয়ে, এ খোদার হতা মনত রাইস, এ খোদার লাই ডাক দিলে, খোদা ইয়ানর ঘরত যাইস, খোদা ইবার লই মহব্বত রাইস। গোডা দুনিয়ার মাঝে জমিন যেডে যেডে আল্লাহ তাআলার নাম আছে, এডে যঅন্নান অইলদে এবাদত। এডে যঅন্নান এবাদত। আঁরার দেশর মাইনষে নোয়াজরে এবাদত বুলি মনে গরে দে, ফেহানারে এবাদত মনে গরে। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। হুজুর হদ্দে কি ফেহানা এবাদত? মসজিদত গেলে তো যেন দোয়া আছে, ফেহানাত গেলে তো, ন মাতন কা? এডেও আল্লাহুম্মা, অডেও আল্লাহুম্মা। আল্লাহুম্মা ইন্নী আউযু বিকা মিনাল খুবসি। এডেও আল্লাহুম্মা ইফতাহ লি রাহমাতিক। বউর লই সম্পর্ক গইত্তে আল্লাহুম্মা জান্নিবনা। বেগ্গুন আল্লাহ। ইতাল্লাই গোডা দুনিয়ার মাঝে এবাদত হন্নান, যত হাম গরিবা, হাম ইয়ান যদি খোদার হুকুম মজিম অয় দে অয়, ইন বেগ্গিন এবাদত। এনে ফেহানাত গলে লেগুই, ফেশাকত গলে লেগুই, ফেশাক দইরগি। এনে হইতুরর বাআত্তুন হইতুর বাআর দরজা খুলি, ফ্যান্টর চেইন খুলি, দমকল বাহিনীর নলি ফিট গরি মারে। হডে ফানি খরচ, হডে কি? ইতা তো হনো ডইল্লা। হইল্লা সুন্দর ফ্যান্ট ফিন্দি দে, হইল্লা সুন্দর শার্ট গত দি দে, হইল্লা সুন্দর কোট গত দি দে। ইতারা হন্দির গেইয়ে দে, হদ্দে উডা বড় মানুষ মরি গিয়ে দে, বড় আলেম। এক্কানা গরি জানাজা ফইত্তো আইসো না, হদ্দে আঁর হঅর হারাপ। ইবা ফিন্দিছে কিল্লা হঅর হারাপ। ফাড়া ছঅলে ঘুমত্তুন উডিয়েরে ফেশাক গইরগি, সিরিত সিরিত মারেদ্দে, সাম্মরান দোনানত কি গইরগি? ন মাতন কা? ইতে উডিয়েরে এক বালতি হাইয়ে, কিন্তু মুখ, ন মাতন কা? ন ধোয়। তুই মুসলমানর ফোয়া, বেইন্নে ফজরত উডিয়েরে এক বালতি হাইয়স, চার দোয়ানত যাইয়েরে, এইল্লা গরি খেটানি মারিয়েরে, হদ্দে নান রুটি দে চাই, এক্কানা গরি ডাইল দি ভাজি দে চাই, এক্কা সর্গ দিয়ত্তুন মিলাইয়েরে। ইতেও মুখ ন ধোয়, ফাড়া ছঅলেও মুখ ন ধোয়। ইতার গতর রানত নিজে মউত, ফাড়া ছঅলর রানতও মউত। আল্লাহ হদ্দে তুই হঅ, ফাড়া ছঅল গম না নাকি তুই গম? আঁই হইদ্দে। لهم قلوب لا يفقهون بها، ولهم أعين لا يبصرون بها، ولهم آذان لا يسمعون بها، أولئك كالأنعام بل هم أضل. আল্লাহ হদ্দে ফাড়া ছঅলত্তু চোখ আছে, চোখ দিয়েরে মছইন ন দেহে। ফাড়া ছঅলত্তু হান আছে, এই হান দিয়েরে আজান ন উনে। ফাড়া ছঅলত্তু হল্লা আছে, এই হল্লা দি সই দিয়া ন দেহে। বন্দা, তোর রানতও মউত, ফাড়া ছঅলর রানতও মউত। ফাড়া ছঅলে অজু ন বানায়, তুইও অজু ন বানস। ফাড়া ছঅলে আজান উনি মছইদ ন যায়, তুইও ন যস। তুই হঅ চাই, ফাড়া ছঅল গম না নাকি তুই গম? আল্লাহ হদ্দে তুই আঁরে এইল্লা গরি গাইল দঅদ্দে, হদ্দে أولئك كالأنعام, তুই তো ফাড়া ছঅল অইবা। সূরা আরাফ। بل هم أضل, ইয়াত্তুনও হারাপ। হদ্দে আল্লাহ, ফাড়া ছঅলত্তুনও হারাপ দে। হদ্দে ফাড়া ছঅল তো বেডা, হনো সময় মিলাদুন নবীত অইলে জোয়ারা যাইবো, তোরে তো মিলাদুন নবীত জোয়ারা ন যাইবো, এত্তর কমবখত। ইন বেগ্গুন মুসলমানর ফোয়া। তুই ফ্যান ইবা ফিন্দিছস কিল্লা রে? হত্তা বে গত দিছস কিল্লা? ফাড়া ছঅলে মুত্তালি। ইতে কোরআন শরীফ হঁত্তে তুলি এরগে হইন রে? 60 বছরত হনোদিন কোরআন শরীফ ইতে আতত ন লয়। ইতার ঘরর মাঝে মানুষ যে একটা আছে, এত মোবাইল বেশ। আঁর বউত্তু আছে, আঁর ফোয়াত্তু আছে, ফুতুর বউত্তু আছে, আঁত্তু আছে। আঁর ফোয়া যেবা শিয়ানা মিক্কা, ইতে উগ্গুয়া ন, ইতাত্তু হউয়া। তোঁয়ার ঘরর মাঝে 2 লাখ টিঁয়ার মোবাইল আছে, কিন্তু উগ্গুয়া কোরআন শরীফর তফসির আছে না? তোঁয়ার ঘরত একটা মোবাইল আছে, রসুলে পাকর উগ্গুয়া হাদিস আছে না? এই মোবাইল তো মরি গেলে মাইনষে লই ফেলিবো। কিন্তু হাদিস ইবা তো তোঁয়ার কবরত যাইয়েরে থিয়াই দিবো, ওই ফেরেস্তা অলে লই যাইবো। আল্লায় হঅদ্দে ফোয়া ঠিক গরি বানাই যা গই, তো কেন গরি গম? আল্লার কোরআনে হঅর। যুদি ফোয়া বানাই যাইত ফারস দে অয়, দুনিয়াত বেগ্গুন বিচ্ছিন্ন অইলেও আঁই জান্নাতত আবার এক গরি দিম। সুবহানাল্লাহ। জান্নাতত কি গরিগুম? এক গরিগুম। সূরা তুর। والذين آمنوا واتبعتهم ذريتهم بالإيمان. ذريتهم بإيمان. ألحقنا بهم ذريتهم. আঁই ইতারা বেগ্গুনরে এক গরি দিম। সুবহানাল্লাহ। তেল্লাই দুনিয়াত বেগ্গুনত্তুন ধাই যাইত ফারিবা, পৃথক অইবা, কিয়ারে ন ফাইবা। যুদি খোদা ধরো দে অয়, খোদা বেগ্গুনরে আবার এক গরি দিবো। আল্লাহ তাআলা আঁরা বেগ্গুনরে তৌফিক দান গরন, বেগ্গুনে হন আমিন। وما علينا إلا البلاغ. আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আইইউবি মিডিয়া, অপসংস্কৃতি মুক্ত আধুনিক ভিডিও সেন্টার।